Ἐν Ἀβδέροις διαιρέτωχε πόλις εἰς δύο μερὶ, οἷ τε πρὸς ἀνατολὰς οἰκοῦντες καὶ οἷ πρὸς δύσιν. Πολεμίων οὖν ἄπνω τὴν πόλιν ἐπφορμησάντων καὶ πάντων τορυβουμένων, οἱ πρὸς τὸ ἀνατολικὸν οἰκοῦντες μέρος πρὸς ἀλλήλους ἔλεγον· Ἡμεῖς μὴ τορυβηθῶμεν, οἱ γὰρ πολέμιοι ἐπὶ τὰς δυτικὰς εἰσέρχονται πύλας. Ἐν Ἀβδέροις ὄνος λαθῶν εἰς τὸ γυμνάσιον εἰσέλθε, καὶ τὸ ἔλαιον ἐξέχεεν. Οἱ δέ συνελθόντες καὶ μεταπεμψάμενοι πάντας τοὺς ἐν τῇ πόλει ὄνους, καὶ εἰς ἕνα συναγαγόντες τόπον, πρὸς τὸ ἀσφαλίσασθαι ἐνώπιον αὐτῶν τὸν ὄνον ἐμαστίγωσαν. Ἀβδηρίτης ἀπάνξασθαι βουλόμενος καὶ τοὺς κοινίου διαρραγέντος τὴν κεφαλὴν ἐπλήγει. Λαβὼν οὖν ἔμπλαστρον παρὰ τοῦ ἰατροῦ καὶ τῆς κατὰ τοῦ τραύματος, ἀπελθὼν πάλιν ἀπήνξατο. Ἀβδηρίτης λεκάνην ἐπώλη μὴκοῦσα νωτία. Ἐρωτήσαντος δέ τινος διατί αὐτῆς ἦρε τὰ ὠτία, ἀπεκρίνατο· Α͂Ι ἵνα μὴ ἀκούσασα ὅτι πωλεῖται, φύγει. Σιδώνιος σχολαστικός ἀπὸ πολλῶν μιλίων χωρίον ἔχων καὶ θέλων αὐτῷ ἐν οὐτρὸν ποιῆσαι, 7 κύονας μιλίων κατέστρεψεν. Κυμαῖος πυκτήνιδων πολλὰ τραύματα ἔχοντα ἐρώτα πόθεν ἔχει ταῦτα. Τοῦ δ᾽ ἐπόντος ἐκ τοῦ μύρμηκος· ἔφη· Διατί γὰρ κυμαῖκοί εἰ; Κυμαῖος μέλι ἐπίπρασκεν. Ἐλθόντος δέ τινος καὶ γευσαμένου καὶ εἰπόντος ὅτι πᾶν οὐ καλόν, ἔφη· Ἐμὲ γὰρ μῦσιν ἔπεσεν εἰς αὐτό, οὐκ ἂν ἐπώλουν.